মিঠা আবো, ইকে আইন। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। গরু একখান তো গরমর মধ্যে রাখি না পারি। এখন অনরে দি যাইর গই আর কি। ইবা পালিবেন আর পান টান খাইবেন এই 50 টিয়া লইয়া। ঠিক আছে নি? আর গরু ওগো দি গেলাম। কিতা রে সুজাত? জি বস। ইদানিং তো দেখি খুব কম বললা মিলে, ঘটনা কিতা? বললা অইবো বস, আমরা কোনোদিন খালি হাতে গেছি না, ইনশাআল্লাহ অইবো। আচ্ছা যা, তোর যে মনের মাঝে অখন বিশ্বাস, ওটা নিয়াও আমি খুব মনে কর খুশি অইছি। অইবো। ওই, বয়ো। কিতা ভাই? বসে ডাকরা। কিতা ভাই করস কেনে? সবাই দি গেলে ফাকি মিয়ারে মুলাকাত করা লাগে, তুই জানোস না নি? মুলাকাত কিতা ভাই? এই সুজাত, মুলাকাত কিতা তারে বুঝা। মুলাকাত। যা। যা কও। চল। এ মিতু কই রে? এ মিতু। কিতা অইছে? খালি চিল্লাইরা কেনে? কিতা? হায় রে বেটি। খাইরে তো আষ্টাঙ্গ বইয়া, মাপ পাইরে না, বুঝছস? তোর হাজাওয়ায় আয়, বাজারর ব্যাগ লই আয়। দাঁড়াও, বাজারর ব্যাগ। বাজারো গিয়া আমার দরবার উবার লাগাইও না। তুমি তো আমার মাইর করো বাজারো গিয়া। কি জাত খাইছলতির ঘরো খাইছলতি। দিতে তুই বাজারর ব্যাগ, আর দিলে তুই কাপড়র ব্যাগ। তোর মতলব কিতা? তুমি যেছাতা পারলে লইয়া আইও। আমি যেছাতা পারলে লইয়া আইতাম। ও। আর তুমি আষ্টাঙ্গ বইয়া খাইতায়। হুন, বড় শখ করি তোরে আনছি। আর তুই আমার বউ। অউ যে কইলে তুই বাজারো দরবার করতাম না। আমি লিমনে যদি দরবার না করি, তে ই গাউত কেউ চিনতো নায়। যাও মে করো যাও। কি জাত আল্লাহ তো ফেরাক বাতি তাই। আমারে কয় বুলে দরবার, দুঙ্গা দরবারির ঘরো দরবারি। আরে, মন খারাপ কিতার লাগি তোমার? ভাই, আজকে না ওই আমার বই খাতা রাখি দিছে। আচ্ছা, যা, ইতা গুন্ডা ফুয়াইন খুব খারাপ, ইতার সামনে পড়িস না, বুঝছস নি? ইতা খুব বাদ ইতা ফুয়াইন। এই মাশরাফি, এই মাশরাফি ভাই। ইতা স্কুলে আসছে না বল? ওই দিন তো তারা আমার বই খাতা রাখি দিছে, মাস্টারে কইছইন বই খাতা লইয়া যাইতাম। তো নাও রাখো, 500 টেকা আনিও, বই খাতা আনিও, বুঝছো নি? স্কুলে যাইও। বস, আজকে তো কুনু পাইরাম না, কিতা করা যায়? তুই কিতা মনো করস, কুনু ফাকি মিয়া বইছে কুনু মতলব ছাড়া নি? ও ভাই দিয়ে এগু না এগু আইবো, জানোস নি তুই? দম ল, বেইল তো অইবো গেছে না বে, মাত্র বাজে মনো অয় 1টা। অইবো। আর হিদিন যেগু রুজি করছত বেটা, ইগুনত তো এবো খরচ করছি না। মনে আনন্দে গান তুল, এমনে বললা মিলি যিবো। সামরে তোমার সনে, সামরে তোমার সনে, মায়া ছিড়ে সামনে। ও দেখ, লো লুকাই যাই। সুজাত, আজকের ইনকাম মনো কর অই গেছে। ঠিক আছে। ছবি দেখমু, মজা করমু। কিতারে, তোর মুখ অত গুমরা কিতার লাগি, হে? বই খাতা আনছস না নি, পয়সা নু দিলাম তোরে। তারা কইছইন আমার বই খাতা স্যারয় পাস করাইয়া দিলাইবো। আর আমি তারার সামনে পড়ছি না, তারা আখতা কই থাকি আইয়া আমার টেকা নিছইন গি আর কইছইন মাস্টরে কই দিয়া আমার বই খাতা স্যারয় পাস করাইয়া দিলাইবো। তারা মাস্টরে ফোন করিয়া কইছে। ইদিনও তারা লইয়া গেল গি, তোর মোবাইল, ব্যাগ উগ সবতা লইয়া গেল গি, কিও করলো, হ্যাঁ? তুই তারার সামনে পড়স গিয়া। ইয়া আল্লাহ, আমার আড়ুয়া ভাই ইগুরে লইয়া আমি চলমু কিলা দুনিয়ায়। কিগুন তে করছে ইটা? ও দিনের গুন্ডা দুইটা। আয়, দেখি চাইন কিগুন। গাইঞ্জার নৌকা শুকনা দি। ওই এরা দুইজন ভাই। এ, ফাকি গুন্ডা নি বে? তুই আমার ভাইরে আড়ুয়া পাইয়া যেতা করছস, সেদিন রাখছস মোবাইল আর ব্যাগ, আজকে রাখছস পয়সা। কেনে, তোর কিতা চকুত লাগে না নি আমি যে ফাকি গুন্ডা? যা, পারলে কুন্তা করিলাই, যা। যা, তোর পাপর ফল তুই পাইবে। তুই তোর নিজে বড় গুন্ডা মনে করিস না নিজরে। অনো নবাব ইলাখান খাইরায়, ঘরো কুনু বাজার উজার নাই, বাজার উজার আনতো না, ভাইয়ে চিটাং থাকি গরু একটা আনছে, ওগু বেচিয়া বাজার আটানো। কানে দি হুনতায় না নি, কিতা যে কই, কিতা চিন্তা করো? চিটাঙ্গি ফুরি, তোরে বিয়া করা বাদে আমি বউত বড় গুনা করছি। চাইরাম আমি অখন সিলেটি কুনু ফুরি বিয়া করতাম। তোর গরুরও দরকার নাই, তোরও আমার দরকার নাই। অতা চিন্তা কররাম, তুই তো বুঝরে না। অত বুঝা লাগতো না, গরুটা বেচিয়াও গিয়া বাজারো গিয়া। কথা তো মন্দ কইছে না, সবতার বাদে আমি অইলাম গিয়া স্বার্থর পাগল। চিটাঙ্গি থাকউক আর সিলেটি থাকউক, মাল মারি দেই, অগুনিয়া বেচিয়াই অই। তে আর বেশি সময় লেট করা যাইতো নায়, যাইগি। আচ্ছা, তুমি চিন্তা করিও না, যাও। যাও, যাও, গরু বেচিয়া আইমু, যাও, গরু আমার, যাও। আরে, খা, ইতা হউর বাড়ির গরু। আর কত? হ্যাঁ? জীবনে কিচ্ছুর ভাগ নাই। গরু একটা দিয়া আজকু আমারে বুঝ দিলাইলো। আচ্ছা, যাও, যা। কত দিব আর গরু? এই অনুভা, গরু ইগু কই থাকি আনলে? গরু বাজারো নিরাম বেচতাম। কে দিছে? ইগু আমার হউর বাড়ির গরু। কিতা কইবে? ইগু নু পরশু দিন দেখলাম এই লাল মিয়ার বাড়ির থাকি গাড়ি গেছে। ইগু আমার সম্বন্ধিকে চিটাগাং থাকি দিছে বেচার লাগি। চিটাঙ্গি গরু, ইগু চুরির গরু। এই, এ চুরি করছে, এরে ধর। ধর। কাম তো লইছত বেটা, তোরে ইদো তো খবর দিমু, আমি না করছি না। আয়। দেখি, কত বিকে বাজারো। আয়। রুয়া রুয়া, বউ ফিরাইব কে দেখিস, জেলা কইছি ওলা। ঠিক, ঠিক, ঠিক আছে। মিতু! তুমি অত হাঁপাইরায় কেনে? তুমার কিতা অইছে? হাঁপাইতাম না তে কিতা করতাম? তুই কইলে তোর ভাইয়ে চিটাং থাকি গরু দিছে। চুরর ঘরো চুর। ও গাঁও থাকি গরু আইনা দিছে। তোরে আইজ আমি চুরর ঘরো চুর। চুরর মাই গো, ও মাই গো, মাই গো। তুমি কিতা জানে মারিলাইতায় নি আমারে একবারে? তোরে? তুই মাইরর ধরন দেখিয়া তুই বুঝাস না নি তোরে জানে মারমু নি? কার বাড়ির ঘরো কার বাড়ি, কার বাড়ির ঘরো কার বাড়ি। আপনারারে গ্রামর মেম্বার ময়-মুরব্বি অকলে কইছইন যাওয়ার লাগি। কিতার লাগি? এটা তো আমি কইতে পারবো না। সুজাত, কাম মনো করি গেছে। আমার লগে আওয়ার লাগি। তে আর চল দেখি রে, কিতার লাগি ডাকে, চল। বালা নি? আচ্ছা, বালা আছো? আমি তো যাইরাম তুমার অনো। গাঁওর তো ফাকি মিয়া আর তার লগর ফুয়া ইগু, ইতা তো চুরি চাটকামি করি আস্তা গাঁও জানি বালাই দের বা। ইতার তো কিছু একটা করতে অইবো, মিটিং বওয়াইতে অইবো, আমি মেম্বার সাবর লগে মাতছি। তারে না নাস্তা নাবুদ না করলে তো অইতো নায়, ইতা যে অবস্থা লাগাইছে, গাঁওর মানুষ আটতে পারে না, পকেট আতাই ফালাই দেয় মোবাইল টোবাইল। ঠিক কইছো মাহফুজ, আমি আমার বউরে, শরমর কথা তুমারে কিতা কইতাম, আমি আমার বউরে বিনা দোষে মারছি। আমি মনো করছি কিতা জানো নি, আমি মনো করছি যে তাইর ভাইয়ে যে আইনা গরু দিছে আমারে, ও গরু কই নিয়া বাজারো বেচিলাই। আর হিতায় কয় তারার গরু বুলে। আর আমারে যা বেইজ্জতি করছে কত। আর আমি রে ভাই কিতা কইতাম, তুমি শরমর কথা। না পারিয়া রাগে দুঃখে ইয়া নিজর বউরে পিটাইছি। তে এক কাম করো, সব সমস্যার সমাধান অই যিবো। দুই ভাই যেহেতু মিলি গেছি, এই ফাকির একদিন কি আমরার একদিন, আও দেখি, আও, আও, আও। মেম্বার সাব, দিও চুরারে আনার কথা তো আছিল আজকে, লইয়া তো কইছইন আপনে। আনাত গেছে নি, লইয়া আননি আর? মনে হয় লইয়া আর, মানুষ পাঠাইছি লইয়া আর। অউ দেখো দুইও গো আইরা, অউ দেখো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তা চুর অকলে দেউক্কা আগে, আমার ভাইর অনো মোবাইল টোবাইল অতা চুরি করছে, আরো কিবা বাক্কা কটা চুরি করছে। আমার ভাই তার ব্যাগ ট্যাগ স্কুল থাকি লইয়া গেছে গি আইবার সময়, পরে 500 টেকা দিছলাম, বই খাতা অগুনও লইয়া গেছে, অতা চুরর বাচ্চা। তো জটিল চুর দেখা যায়। কিতা করা যায় এখন? কউক্কা চাই আপনারা। ও মেম্বার সাব, এই আমার বোনের জামাইরে একটা গরু কিনে দিছিলাম বোনের সুখে শান্তিতে থাকার লাগি। তো এখন দেখা যার আমার বোন জামাই এটা গরু চুরি করি আনি দিছি, ওটা ওই আমার বোনরে যত মারা মারিল, ওটার বিচার আপনার কাছে চাই। ওটা আপনি বিচার করেন। এই চুরও আছে এখানে, তারাই তো মেইন চুর। কিতা বা, তুমি বলে তোমার বউ মারছো? আসলে মেম্বার সাব, আমি কিন্তু আনা বুঝিয়া মারছি। কিতা আনা বুঝিয়া? আমি মনে করছি তারা যেলা আমারে ধরছে, তারা তো মনে করছে আমি মনে হয় গরু চুরি করিয়া নিরাম। এখন কিতা করা যায় বা? আছো তো অনেক এখানো। মেম্বার সাব, এখন একটা কাজ করে দেন, এদেরকে আইনের আশ্রয় তুলে দিয়েন। মেম্বার সাব, আমি ভুলি গেছি, মাফ করি দিলাউক্কা, আর জীবনে করতাম না। যদি আর কোনোদিন বেটাইন ইতা করিবায়, তোমরারে টেং টুং ভাঙ্গিয়া গাঁও ছাড়া করিমু। জি মেম্বার সাব, আর জীবনে ভুল অইতো না আমরা। আচ্ছা, তে মাফ করি দেউক্কা। আচ্ছা, দিলাউক্কা, দিলাউক্কা।